హాయ్ ఫ్రెండ్స్, హేమ క్రియేషన్ యూట్యూబ్ ఛానల్కి స్వాగతం. ఈరోజు వీడియో వచ్చేసి మా బర్డ్కి బాతింగ్ చేయించాను. తర్వాత ఇలా టవల్తో తుడిచాను అనమాట. ఈరోజు సమ్మర్ కాబట్టి ఇప్పుడు మనం ఎలాగా తుడవాలో నేర్చుకుందాం. ఫస్ట్ మనం ఇలా ఒక వేణి తీసుకుని ఇందులో లోపల పెట్టి ఇలా ఫెదర్స్ని ఓపెన్ చేస్తూ నీట్గా తుడవాలి. ఇది వచ్చేసి సాల్ట్ వాటర్ అండి. మనకి ముక్కుకి కేజ్లో గీకుతూ ఉంటాయి, అప్పుడు ముక్కు అనేది తెల్లగా అయిపోతుంది. దానికోసమని నేను ఇక్కడ యూజ్ చేస్తున్నాను. ఇది లెగ్స్కి ఇంకా మౌత్కి కూడా వాడచ్చు. తర్వాత మీకు ఒక పీప లాంటిది, అంటే ఇప్పుడు చిన్నపిల్లలకు కూడా పడతాము, ఇది ధర్మ అనమాట. దీంట్లో ముంచి నేను దానికి పెడుతున్నాను. అయితే నేను ఇక్కడ మీకు ఒకటి చూపిస్తాను. అది పీపలాగా ఉంటుంది. దాన్ని మనం సమ్మర్లో ఏదైనా బర్డ్స్ తాగకపోతే వాటర్ దాంతో పట్టియచ్చు. మా బర్డ్ అయితే తాగుతుంది. మీకు ఎగ్జాంపుల్ కోసమే నేను ఇక్కడ చూపించాను అనమాట. ఇదేనండి, ఇది అమెజాన్లో, ఫ్లిప్కార్ట్లో అన్నిట్లో దొరుకుతుంది. అయితే దీన్ని నేను ఇలా పడుతున్నాను. తర్వాత ఫెదర్స్లో ఏవైనా చిన్న చిన్న ఇన్సెక్ట్స్ ఉంటే పోవడానికి ఇలా దూవుతున్నాను అనమాట. ఓకే ఫ్రెండ్స్, బాయ్ బాయ్.